여름에 집 밖으로 나가면 너무 더워서 힘들더라고요. 그래서 이런 걸 가져와 봤습니다. 알리사 100단 아이스 터보 맥스 휴대용 선풍기인데 무려 100단계로 바람 세기를 조절할 수 있다 하더라고요. 바로 켜보니 바람이 정말 시원하더라고요. 냉각 패드 덕분에 얼굴에 닿는 바람이 정말 차가워서 기분이 좋았어요. 그리고 USB-C 타입이라 충전도 간편하고 어디서든 쉽게 사용할 수 있었습니다. 덕분에 여름을 시원하게 보낼 수 있을 것 같아서 너무 기쁘네요. 오늘도 더위를 해결했으니 이 아이템도 5점 줄게요.